그러니까 해변가가 다 다릅니다. 검은 해변가는 맞아요. 검은모래 해변도 있잖아요. 제주도에도. 산화철이고 심지어 우리나라에 산호로 된 해변이 있습니다. 산? 모래가 우리나라에? 산호로 된 게 있습니다. 어디요? 제주도에 우도에 가봤지. 가봤어요? 가봤죠. 드디어 가본 곳이 가봤지. 나왔어요. 우도 땅콩, 백짬뽕, 그리고 거기 허연대, 가봤어. 그거 잘 보면 거기에 모래가 산호예요. 산호로 된 데가 그래서 있습니다. 이렇게 예쁘구나. 그래서 우리나라 그랬었구나. 산호입니다. 맞아요.